열일하러 고고싱! 스프라TV! 안녕하세요. 스프라 벽난로 최대리입니다. 오늘은 실제 주택 현장에서 벽난로 설치에 대해 알려드리기 위해 나왔습니다. 벽난로는 단순한 난방장치가 아니라 공간의 분위기를 한층 더 따뜻하고 매력적으로 만들어줍니다. 많은 분들이 벽난로 위치를 고민하시는데요. 오늘은 벽난로 설치할 수 있는 최적의 설치 위치 4곳을 소개해드리겠습니다. 자, 그럼 각 위치에 대해 자세히 살펴볼까요? 첫 번째 추천 위치는 거실 TV 옆 코너입니다. 이곳은 벽난로를 설치하기에 가장 인기 있는 장소로 많은 분들이 선호하는 위치입니다. 창문 옆 코너에 벽난로를 배치하면 외부의 찬바람을 효과적으로 차단하면서 벽난로의 열기가 한쪽 방향으로 집중되어 거실 전체가 고르게 따뜻해집니다. 특히 소파에 편안히 앉아 벽난로의 불꽃을 감상하며 여유로운 시간을 보낼 수 있는 자리입니다. 그리고 겨울철에는 창문을 통해 눈이 내리는 아름다운 풍경을 바라보며 벽난로의 따뜻함을 동시에 즐길 수 있습니다. 이렇게 배치된 벽난로는 열을 효율적으로 전달할 뿐만 아니라 공간의 중심에서 시각적으로도 매력적인 요소를 작용합니다. 두 번째 위치는 부엌과 거실 사이의 벽 앞입니다. 이 위치는 두 번째로 많이 선택되는 곳입니다. 벽면을 활용해 벽난로를 설치하면 두 공간 사이에 시각적인 구분을 주면서도 열을 양방향으로 고르게 전달할 수 있습니다. 벽난로가 두 공간을 자연스럽게 연결해 주어 벽난로의 따뜻함이 거실과 부엌 모두 골고루 퍼질 수 있습니다. 벽난로가 인테리어 장식의 역할을 하여 많은 분들이 이 위치도 선호하십니다. 세 번째 위치는 거실 소파 옆입니다. 이 위치는 소파에 앉아 편안하게 벽난로의 따뜻함을 직접적으로 느낄 수 있는 자리입니다. 벽난로가 소파 옆에 위치하면 가족이나 집에 놀러오는 손님들이 벽난로의 따뜻함과 불멍을 가까이서 즐기면서 아늑한 시간을 보낼 수 있습니다. 또한 거실의 중심과 가까워 벽난로의 시각적인 효과도 극대화할 수 있는 위치입니다. 마지막으로 거실 한가운데입니다. 이 위치는 거실과 부엌 두 공간을 모두 아우를 수 있는 중심적인 위치입니다. 벽난로가 거실과 부엌 사이에 설치되면 두 공간 모두에 균형 잡힌 난방 효과와 인테리어 효과도 함께 경험하실 수 있습니다. 요리 중에도 거실에서 편안히 쉴 때에도 이상적인 위치입니다. 자, 이렇게 4가지 벽난로 설치 위치를 살펴보았는데요. 현장의 특성과 공간의 용도에 따라 최적의 위치를 잘 선정하시길 바랍니다. 최고의 만족도를 위한 벽난로 설치 위치를 추천받고 싶으시면 스프라에서 고객님 니즈에 맞게 현장에 맞게 컨설팅 해드리니 언제든지 문의주세요. 감사합니다.